백석의 모닥불에 대해서 알아보도록 하겠습니다. 자, 우선 시작하기 전에 보조사라는 것의 의미를 먼저 좀 알고 갈 필요가 있을 것 같아요. 보조사라는 거는 주격조사 은는이가 또는 목적격조사 을을과 다르게 보조해준다는 거죠. 다시 말해서 예를 들어 더함의 의미를 해주면 도라는 게 있죠. 철수와 영희도 밥을 먹었다. 그러면 철수와 영희도 그러면 다른 누군가도 밥을 먹었고 철수와 영희 역시 밥을 먹었다라는 더함의 의미를 가져다 주고 예를 들어 단독의 의미로도 쓸 수 있죠. 철수는 사과만 먹었다. 그러면 배나 오렌지 같은 건 안 먹은 거야. 사과만 먹은 거죠. 이런 식으로 보조해주는 의미를 담은 보조사라는 거를 알고서 이 시를 들어가 보도록 하겠습니다. 자, 학습 목표는 시대적 배경을 이해할 수 있다. 이 시대적 배경 아는 게 오늘 되게 중요한 포인트가 되겠고 이 시의 영향을 받아 창작된 시의 내용을 파악할 수 있다. 지금 우리가 교과서에 나와 있는 시는 백석이라는 시인의 모닥불이라는 시고 이 시의 영향을 받아서 후대에 창작된 시가 안도현의 모닥불이라는 시가 있습니다. 자, 그러면 본문을 읽어볼게요. 좀 형광펜으로 밑줄을 치면서 읽어보겠습니다. 새끼오리도, 자, 여기 새끼오리에서 주목해야 될 포인트가 지금 우리는 오리라는 말이 익숙하죠. 그런데 오리는 올의 평안 방언이에요. 즉, 다시 말해서 오리라는 평안 방언을 사용했다는 거예요. 새끼오리도, 헌신짝도, 소똥도, 갓신창이라고 하면 낡아 빠진 신발 밑창 정도로 알면 되고 개니빠니도, 너울쪽도, 집건불도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기와땅도, 닭의 집도, 개터럭도 타는 모닥불 이렇게 됐네요. 자, 지금 도라고 하는 뭐를 반복하고 있습니까? 보조사를 반복하고 있죠. 그런데 우리가 여기서 보면 소똥이라든지 낡아 빠진 신발 밑창이라든지 머리카락이라든지 뭐 막대꽃이라든지 이런 것들이 다 필요가 있는 건가요? 네, 필요가 없는 쓸모없는 것들인 거죠. 그래서 되게 보잘고 쓸모없는 즉 유용하지 않고 무용한 사물들을 열거하고 있어요. 특별한 이유가 아니면 굳이 쓸모가 없는 사물들인 거죠. 자, 그래서 지금 첫 번째 연에서는 모닥불 속에 모모에 의해 타는 모닥불이라고 했기 때문에 모닥불 속에 타고 있는 사물들을 열거한 것을 볼 수 있습니다. 자, 다음 2연 봐볼게요. 2연 역시 도라는 게 계속 반복되네요. 재당도, 초시도, 문장 늙은이도. 자, 여기 앞에 나와 있는 사람들은 조금 신분이라든지 이런 것들이 높은 사람들을 의미하고 뒤에 더부살이 아이도, 새사위도, 갓사돈도, 나그네도, 주인도, 할아버지도, 손자도, 붓장사도, 땜쟁이도, 큰 개도, 강아지도 모두 모닥불을 쪼인다. 자, 지금 여기서 말하고자 하는 건 뭔가 신분의 차이 같은 것도 없이 왜냐면 이때 시대가 지금 일제강점기니까 1920년대 정도쯤인데 이때 같은 경우는 좀 신분이라든지 이런 것들에 영향을 많이 받았을 텐데 그런 것 상관 하나도 없이 남녀노소 이런 거를 의미를 하는 거잖아요. 그러니까 그런 거 상관없이 모두 모닥불을 쪼이고 있다. 즉 아까와 똑같이 모닥불을 쬐는 사람들과 짐승들을 열거하는 열거법을 사용을 했습니다. 마지막으로 3면 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 자, 1년과 2년은 내용적으로도 모닥불과 관련된 현재 상황에 대해서 말을 하고 있어요. 모닥불 속에서 타고 있는 아니면 모닥불을 쪼이고 있는 사람들 이런 식으로 현재 상황에 대해 말하고 있는 반면에 사면은 할아버지의 어릴 적 사연을 서술했어요. 즉 할아버지
어릴 적 사연인데 이게 어떤 거예요? 어미아비가 없는 슬픈 사연인 거죠. 그래서 우리가 이 몽둥바리라는 것이 조금 핵심 포인트인 건데, 자, 몽둥바리를 우리가 두 가지로 해석을 할 수 있는데, 고아로 살아야 했던, 어머니 아버지가 없이 살아야 했던 할아버지의 불행한 과거를 의미하고, 이 작품이 일제강점기에 창작되었다는 점을 고려할 때는 할아버지의 슬픈 역사는 곧 우리 민족의 슬픈 역사임을 환기했다는 거죠. 자, 우리가 견디어온 슬픈 역사와 끈질기게 이어가고 있는 현재의 모닥불을 느끼고 있는 이 정겨운 삶을 모습을 동시에 보여주고 있는 것이며, 모닥불이라는 것을 통해서 비극적 역사와 모든 존재를 포용하는 조화 평등의 공동체적 합일의 정신을 보여주는 것이다. 자, 요런 시였고, 자, 이제 모닥불의 상징적 의미에 대해서 알아보도록 하겠습니다. 그리고 뭔가 우리 이 시를 보면서 느꼈던 거는, 여기 같은 경우 있죠? 력사. 우리가 지금 이 력사라는 것은 우리나라 말로 하면은 어떻게 쓰죠? 네, 역사라고 쓰죠. 그래서 얘 같은 경우는 두음 법칙이 적용되지 않았고 얘는 적용이 된 거죠. 그래서 이게 남한과 북한의 차이인 거잖아요. 우리나라는 두음 법칙을 적용해서 역사라고 하는 반면에 북한은 두음 법칙을 적용하지 않죠. 그러니까 이 시인은 계속해서 평안 방언을 의식적으로 계속 사용하면서 고향 사람들의 소박한 삶, 이런 것들을 그려내고 있습니다. 자, 그래서 요 모닥불의 상징적 의미에 대해서 알아보도록 할게요. 자, 1년은 무용한 사물. 제가 아까 말했죠? 머리카락이라든지 이런 것들이 쓸모가 없어. 그리고 제가 생각했을 때 새끼 오리. 우리가 다 큰 오리는 잡아먹고 오리고기로 먹을 수 있지만 새끼 오리는 덜 자랐잖아요. 즉, 새끼 오리일 때는 쓸모가 없는 거예요. 그런 식으로 무용한 사물이 새로운 유용성을 얻어서 사람들의 추위를 녹여주는 사물로 변화했다. 무용했던 사물이 사람들의 추위를 녹여준다는 유용성을 얻게 된 거죠. 그래서 즉 다시 말해 1년에서는 재생의 공간, 부활의 공간, 포용적 시혜의 공간으로 볼 수 있고 2년은 각계각층의 모든 사람들, 신분이 높고 낮고 이런 걸 다 떠나서 이 모든 사람들과 또 동물들, 사람 동물 구분 없이 사람 동물 모두 뒤섞여서 불을 쬐고 있다. 모닥불을 둘러싸고 같은 거리를 유지하며 원의 형태로 앉아있다. 이때 같은 거리를 유지한다는 건 뭐예요? 모닥불에 너무 가까이 가면 너무 뜨겁고 너무 멀리 가면 춥고 이러니까 다 똑같은 거리를 유지해서 모두가 따뜻하게 평등하게 이런 의미를 갖고 있는 거죠. 즉 모닥불을 통해서 평등의 공간, 화해의 공간을 나타내는 것을 알 수 있습니다. 마지막으로 4면 할아버지의 슬픈 가족사의 내력을 간직하고 있는 모닥불. 자, 우리가 곧 할아버지의 슬픈 역사는 우리 민족의 슬픈 역사를 의미한다고 앞에서 말을 했습니다. 즉 다시 말해 역사를 인지하는 공간. 어떤 역사인 거예요? 일제강점기라고 하는 우리의 슬픈 역사를 인지하는 공간인 거죠. 자, 강연에 나타난 소재의 상징적 의미를 알아보도록 하겠습니다. 제가 계속 말했듯이 새끼오리, 헌신짝, 소통, 갓신창, 개니빠니 같은 경우는 모닥불을 피우는 보잘것없는 대상들을 의미합니다. 이연에서 말하는 제당, 초시, 붓장사, 땜쟁이, 큰개, 강아지는 차별 없이, 신분의 차등 없이, 사람과 동물의 차별 없이 평등하게 모닥불을 쬐는 존재들을 의미하고요. 사면에서 할아버지의 경우는 슬픈 가족사, 즉 할아버지의 슬픈 역사는 우리 민족의 슬픈 역사와도 같습니다. 이 시의 내용과 관련하여 아래 활동들을 해보자. 1년에 나열된 사물들이 어떤 특징을 가지고 있는지 말해보자. 아주 특별한 경우가 아니면 거의 쓸모가 없는 것들이다. 네, 제가 앞서 말했던 것이죠. 이연에서 모두가 둘러서서 모닥불을 쬐는 시적 상황의 의미에 대해 말해보자. 신분이라든지 나이의 구별 없이 모두가 평등하게 어우러져 모닥불을 쬐고 있음을 의미한다. 자, 아까 이연에서 봤을 때 늙은이도, 아이도, 나그네도, 주인도, 할아버지도, 손자도 이런 식으로 나이 상관없고
이런 게 계속 나와 있는 거죠. 그래서 신분 나이 등의 규별 없이 평등하게 모닥불 쬐고 있고 4면 슬픈 역사가 의미하는 바가 무엇인지 개인적 차원, 공동체적 차원으로 나눠서 자, 개인적 차원으로는 뭐예요? 할아버지라는 사람이라는 개인적 차원으로 봤을 땐 어린 시절에 겪은 할아버지의 불행을 의미하고 공동체적 차원에서 봤을 땐 우리 민족의 불행, 할아버지의 슬픈 역사는 곧 우리 민족의 슬픈 역사이기 때문에 이것은 곧 우리 민족의 불행, 즉 일제강점기를 의미한다. 자, 이 시의 표현상 특징을 중심으로 하여 작품을 감상해보자. 이 시에는 새끼오리, 개니빠니 등과 같은 평안 방언이 많이 사용되었다. 시인이 계속 평안 방언을 사용한 의도가 무엇일까요? 고향 마을을 조금 구체적으로 재현하고 생동감 있게 재현하고 향토적 정서를 환기하고 친족 공동체의 삶을 생생하게 그렸다. 즉 다시 말해서 평안 방언을 사용해서 좀 소박한 삶과 아름다운 자연을 나타내는 것이겠죠. 고향 마을을 구체적으로 재현을 하고 향토적 정서 환기하고 친족 공동체의 삶을 생생하게 그렸다. 2번 1연과 2연에서 반복되고 있는 도가 작품의 내용과 형식적인 면에서 어떤 효과를 낳는지 말해보자. 자, 시로 다시 돌아가면 새끼오리도, 헌신짝도, 소똥도, 갓신창도 이런 식으로 해서 뭔가 리듬감을 부여하고 있고 열거를 하는 거죠. 다시 말해 반복인 거예요. 반복은 곧 뭐다? 운율의 형성이다. 즉, 다양한 사물이 함께 모닥불에 타고 다양한 존재가 평등하게 불을 쬐는 상황을 생생하게 표현을 했고 형식적으로는 뭐예요? 같은 소리를 반복해서 운율 형성. 운율 형성은 곧 리듬감 형성. 다시 말해 작품의 음악성을 높였다는 것이죠. 자, 백석의 모닥불의 작품 개관. 갈래는 자유시, 서정시, 산문시이고요. 산문시가 조금 헷갈릴까봐 말하는데 산문시는 뭔가 특정한 그런 형식을 갖추지 않고서 쓴 것을 의미하고요. 그래서 우리가 산문하면은 뭐 소설이라든지 이런 것들이 있죠. 성격, 묘사적, 회상적, 산문적, 감각적, 토속적, 회화적. 회화적이라는 거는 뭔가 그림으로 그릴 수 있는 이미지를. 제재는 모닥불. 평등과 어울림의 정신과 할아버지의 슬픈 역사는 우리 민족의 슬픈 역사. 비극적 역사를 끌어안고 조화와 평등을 지향하는 공동체적 합일의 정신. 자, 특징을 살펴보겠습니다. 평안도 방언을 사용해서 사실성과 향토성을 높이고 있고 열거의 방식으로 대상을 제시하고 있고 지금 이곳의 상황 묘사와 과거 회상으로 이루어져 있다. 근대적 평등의식이 중심에 놓여 있고 현재 정황, 지금 모닥불을 쬐고 있는 현재의 정황과 과거의 회상, 할아버지의 슬픈 역사가 대비를 이루는 구조다. 자, 이거는 백석의 모닥불에서 영향을 받아 창작된 시입니다. 이건 역시 한번 읽어보면 밑줄 안 치면서 읽을게요. 모닥불은 피어오른다. 어두운 청가시장 귀퉁이에서 과일시장을 의미해요. 어두운 청가시장 귀퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공들 가슴 속에서 첫 차례 기다리는 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서 사람들이 착하게 살아있는 곳에서 모여있는 곳에서 모닥불은 피어오른다. 자, 여기까지 에서라고 하면 다시 말해서 장소를 계속 말을 하고 있고 그래서 다양한 장소에서 모닥불이 계속 피어오르고 있는 것을 나타내고 있습니다. 다음, 얼음장이 강물 위에 눕는 섣달에 낮도 밤도 아닌 푸른 새벽에 동트기 10분 전에 쌀밥에 더운 국 말아먹기 전에 무장 독립군들 출정가 부르기 전에 압록강 건너기 전에 배부른 그들 잠들어 있는 시간에
쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오른다. 자, 이거는 뭐뭐에라고 하면서 시간의 의미를 나타내고 있어요. 땅바닥에 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는 삶을 희망으로 전진시키는 그날까지 끝까지 울음을 참아내는 모닥불은 피어오른다. 한 그루 향나무 같다. 자, 여기서 말하는 향나무는 조금 가치가 있고 이런 것들을 의미해요. 향나무가 굉장히 비싼 나무잖아요. 자, 모닥불이 피어오르는 곳때라고 이렇게 하고 있죠. 제가 아까 전에 말했었던 장소 그리고 아까 전에 말했던 시간을 의미를 하고 있습니다. 자, 백석의 모닥불을 계승한 부분은 소외된 삶을 위로하는 사랑의 빛, 모닥불의 시적 계승은 안도연의 모닥불은 백석의 모닥불을 잘 계승한 작품입니다. 백석의 모닥불에서 시도한 역금의 표현 형태, 역금, 다시 말해 열거법, 핫하는 것들이 모여서 빛과 사랑을 주는 모닥불의 이미지를 표현하고 있어요. 안도연은 소외된 이들에게 빛과 사랑을 주는 모닥불의 현장과 시간에 초점을 맞추며 활활 타오르는 모닥불의 이미지를 조명합니다. 나아가 고난을 극복하고 삶의 희망을 전진시키는 모닥불을 한 그루 향나무에 비유하면서 향나무라는 고귀하고 숭고한 존재로 그 의미를 심화시키고 있습니다. 안도연의 모닥불은 백석의 모닥불과 같이 자유시, 서정시, 현대시입니다. 성격은 상징적이고 비유적, 열거법이라는 표현법을 사용했던 것. 제재는 모닥불, 주제는 고단하게 살아가는 사람들을 위로하고 그들에게 희망을 주고자 하는 의지를 의미합니다. 설명을 조금 봐보면 이 시는 고단한 삶과 역사적 암흑기를 극복하고 살아갈 수 있는 희망을 주는 존재로서의 모닥불을 노래하고 있는 작품입니다. 스스로를 태우면서 어둠을 밝히는 존재인 모닥불은 고난과 시련에 빠져 있는 사람들에게 현실을 극복하고 살아나갈 힘과 희망을 줍니다. 우리가 연필 같은 경우도 자기 몸을 희생해서 남들에게 기쁨을 주고 떠나죠. 모닥불도 마찬가지라는 거예요. 스스로를 태우면서 어둠을 밝히고 사람들에게 힘과 희망을 주는 존재인 모닥불. 그래서 1행에서 10행까지는 화자는 모닥불이 피어오르는 곳을 차례로 떠올리고 화자가 언급한 장소들의 공통점은 가난하고 힘겨운 현실을 이겨내며 살아가는 사람들이 있는 곳이라는 거예요. 자, 다시 봐보면 지하도 공사장 입구, 조금 힘들고 그런 데죠. 잡것들이 몸푼 쓰레기장, 그리고 뭐 여공대 가슴속, 첫 차를 기다리고 있는 좀 뭔가 아득한 면사무소 앞, 양말에 구멍 나고 약간 이런 식으로 조금 가난하고 힘겨운 현실에 대해서 얘기를 하고 있어요. 근데 이 화자가 힘겨운 삶을 살아가는 사람들에게 따뜻함과 힘을 주는 존재로 모닥불이라는 것을 그리고 있는 거예요. 그리고 11행에서 19행까지는 모닥불이 피어오르는 시간에 대해서 말을 하고 있어요. 모닥불은 고난과 시련의 순간과 역사적으로 중요했던 순간, 나태와 안일의 순간에도 피어오른다고 말을 하고 있어요. 다음 20행에서 27행에서는 모닥불의 의미와 역할에 대해서 말을 하고 있습니다. 모닥불은 사람들에게 따뜻함을 주고 삶에 대한 열정을 불러일으키며 사람들에게 고된 삶 속에서도 살아갈 희망을 주는 존재로 그려집니다. 그래서 화자는 죽은 이를 기릴 때 사용하는 향을 만드는 나무인 향나무와 같이 모닥불도 힘겨운 삶을 살아가는 사람들에게 희망과 인내를 주는 숭고한 존재라고 비유하는 것입니다. 자, 백석의 모닥불과 안도연 시인의 모닥불을 봤습니다. 이제 문제를 풀어보겠습니다. 이 시의 중심 제재인 모닥불은 모닥불의 상징적 의미를 정리한 내용으로 적절하지 않은 것. 자, 모닥불이라는 것은 슬픈 역사를 잊게 하는 초월의 공간인가요? 뭔가 타임머신 뭐 이런 의미가 아니잖아요. 모닥불은 지금 슬픈 역사를 이겨내고 조금 힘과 희망을 주는 것이 그거를 잊게 하는 초월의 공간은 아닙니다.
그래서 답은 1번이 되겠고 다른 거 봐볼게요. 사람들에게 온기를 주는 빛과 사랑의 공간 맞고요. 동물까지도 차별 없이 받아들이는 평등의 공간 맞네요. 신분의 차별과 갈등 없이 불을 조이는 이연에서 남녀노소 뭐 신분 상관없이 불을 조이는 화합의 공간이라고 말했고 버려진 존재에 새로운 효용을 부여하는 재생의 공간도 맞죠. 우리가 머리카락이라든지 새끼 오리가 필요 없는 무용한 사물이었지만 버려진 존재한테 새로운 효용을 부여한다고 했어요. 모닥불의 탐으로써. 그래서 정답은 1번이 되겠고 이 시의 리듬감 형성에 주된 영향을 미치는 요소는 자, 이것 한번 뭘까요? 바로 같은 보조사의 반복이죠. 도라고 하는 보조사를 반복함으로써 반복의 곧 운율 형성, 즉 리듬감을 형성해서 음악성을 향상시켰다. 자, 방언을 사용하는 문학작품의 매력이 무엇일지 생각해보자. 뭔가 정감 있고 토속적이고 이런 것들이 매력이라고 볼 수 있겠고 고단하게 살아가는 현대인에게 위로가 되는 이 시의 모닥불과 같은 것은 무엇이 있을까요? 자, 예를 들어 아이돌, 몬스타엑스가 될 수도 있겠고 선생님들한테는 뭐 커피, 직장인들한테 커피가 또 모닥불과 같이 위로, 힘과 사랑이 되어주는 것이 될 수 있겠죠. 자, 그래서 아까 답 말했던 거 1번. 모닥불은 공동체적 유대감을 형성하게 하는 공간이고 빛과 온기를 주는 모닥불 속성과 연관지어 볼 때 모닥불은 하찮은 삶을 표현하고 소외된 사람들의 차별 없이 위무하는 빛과 사랑이라는 의미를 갖습니다. 나아가서 모닥불은 할아버지의 개인적 삶의 비애까지도 보듬고 간직하고 따라서 모닥불이 슬픈 역사를 잊게 하는 초월의 공간이라는 의미는 적절하지 않다. 두 번째, 이 시는 1연과 2연에서 도라고 하는 연결보조사의 반복에 의해서 일정한 박자와 리듬을 형성하고 있다. 자, 지금까지 백석의 모닥불도 그 시의 영감을 받고서 백석의 모닥불의 영향을 받고 창작된 시인 암도연의 모닥불까지 살펴봤습니다.